안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 오늘은 코골이와 수면무호흡증 치료의 표준 방식으로 잘 알려진 양압기 치료의 원리에 대해 설명드리겠습니다. 우선 수면무호흡증은 잠을 자는 중에 기도가 좁아지거나 닫히면서 숨이 일시적으로 멈추는 현상입니다. 특히 숨을 들이쉴 때 기도 주변 조직들이 밀착되며 기도가 막히는 구조적인 문제가 원인이 됩니다. 양압기 치료는 바로 이 기도가 닫히는 원인을 근본적으로 상쇄하는 방식입니다. 양압기는 코를 통해 공기를 지속적으로 불어넣어 주는데, 이는 단순히 바람을 넣는 것이 아니라 압력을 전달하는 것입니다. 우리가 숨을 들이쉴 때 기도 내에는 음압이 생기면서 기도 조직들이 서로 들러붙고 막히게 되는데요. 양압기를 통해 기도 내부를 양압 상태, 즉 양의 압력으로 유지하면 이 조직들이 닫히지 않고 기도가 열려 있는 상태를 유지할 수 있습니다. 이처럼 양압기 치료는 기도가 닫히지 않도록 지속적으로 열어주는 치료 방식입니다. 그 결과 숨 쉬는 것이 훨씬 편해지고 무호흡 자체가 발생하지 않게 되는 것이죠. 무엇보다 양압기 치료는 수면무호흡증의 원인을 직접적으로 해결하기 때문에 모든 수면의학 교과서에서 1차 치료법으로 권장되고 있으며, 치료 효과가 매우 확실하고 부작용이나 합병증이 거의 없는 안전한 치료법으로 평가받고 있습니다. 수면무호흡증으로 인한 피로감, 두통, 집중력 저하 등으로 고민하고 계신다면 가장 근본적인 해결책이 될 수 있는 양압기 치료를 꼭 고려해 보시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.